네, 예를 들어 그렇게 하시면 돼요. 네. 자, 그러면은 과연 누가 내리 포인트를 많이 얻어서 과연 어느 팀에서 여러분에게 선물을 줄지 한번 첫 번째 게임을 해보도록 하겠습니다. 자, 첫 번째 하도록 하겠습니다. 먼저 올라가서 화이트 팀 성공, 그린 팀 성공 크게 외치셔야 돼요. 자, 첫 번째 미션 드리면 자, 키 순서대로 올라가시면 키 순서대로. 자, 화이트. 저희는 정확해요. 여기는 누가 봐도 정확하시네요. 그러니까. 저희는 다 구방구방해가지고 0.1cm 정도 차이까지 해줘야 되는 여겨야 되는 걸 어떻게, 아니, 생각해보니까 어떻게 하나 팀이 이렇게 나눠졌죠? 이 질문이 그렇게 나온 게 아닌데. 일단은 우리 화이트 팀에서 내일 보다 1점 획득하셨습니다. 박수 주시겠습니다.